안녕하세요. 오리강산 야생아입니다. 오리강산 야생아 특수 작물 도라지입니다. 수포 도라지. 수포 도라지 꽃이 참 예쁘죠? 별 모양 같으면서 청보라색 꽃이 너무 예쁩니다. 꽃 구경 한번 해보실까요? 그리고 꽃이 피기 전에 이렇게 풍선처럼 오각형 형태를 이룬 풍선처럼 이렇게 되어 있답니다. 그리고 꽃이 씨앗을 연결어가는 과정은 이렇게 되어 있어요. 그리고 지금 씨앗들이 이렇게 연결어 가고 있어요. 이러면 가을에 씨앗을 또 채취를 할 수 있답니다. 지금 현재 저희는 수포 도라지를 캐고 있어요. 수포 도라지 모종을 캐고 있습니다. 수포 도라지 가을 모종이랍니다. 가을 모종은 봄 모종보다 좀 더 큽니다. 봄에 판매하고 가을을 위해서 또 남겨두었기 때문에 가을 모종을 찾는 분들이 계시기 때문에 그래서 수포도라지 모종은 봄 모종보다 더 크다고 보시면 됩니다. 4발 포크로 이렇게 수포도라지 모종을 캔답니다. 저희는 직접 손으로 캐기 때문에 그러면 수포도라지 모종이 땅속에서 이렇게 하얀 속살을 드러내면서 이렇게 들어있어요. 상처가 난 친구들은 다 빼고 저희가 판매를 하고 있어요. 이렇게. 가을 모종은 이렇게 꽃이 피어 있고 순이 길기 때문에 출하할 때는 다 저희가 수포도라지 웃순을 자르고 출하를 한답니다. 이렇게 수포도라지 모종을 100개씩 씌워서 저희가 신문지에 싸서 택배로 보내드리고 있답니다. 제가 만든 예쁜 도라지 모자를 쓰고 수포도라지를 이렇게 한아름 들고 도라지 꽃을 꺾어서 이렇게 예쁜 모자를 쓰고 있는 소녀 우리 이쁜 동생이랍니다. 수포도라지 모종은 약 100개에 5병 정도 심으실 수 있답니다. 그리고 수포도라지 모종은 이달 말일 정도까지 지역에 따라 다르긴 하지만 심으실 수 있답니다. 수포도라지는 일반 도라지에 비해 사포닌 성분이 몇 배 정도 높다고 합니다. 그래서 감기, 겨울철 약초로서 정말 인기가 좋죠. 수포도라지에 대해서 지금까지 영상을 담아 드렸습니다. 늘 건강하시고 행복하세요. 감사합니다.